Guys, I'm gonna be checking out some astro. Hello, hello, hello. This is Ashley and you guys are watching Ashley D Reactions. And today I'm gonna be checking out some astro. This is one of the KCON TV specials. It's the Astro Special #4. Titled Astro's Comment. This was a recommendation that was left for me, and I have a new way that I'd like to go about recommendations so that way I can keep everything in one spot. And I have a curious cat where you can leave me questions, but also there's a confess option. And if you'd like to leave me a recommendation, go ahead and use that confess option. That way you can also leave me a recommendation and I don't even have to know who you are. You can just leave the recommendation. Or you can identify yourself. It's entirely up to you. But regardless, I'm not going to let anybody know because I'm just going to be taking those and just posting them and doing reactions to them that way. But I figure that that will be an easier way to do it. And I'll have a link to the curious cat down below. But let's go ahead and get into this little bit of astro. I adore astro. Dun, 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 dun. MJ's so cute. 사랑하시거나 아직 아스트로를 잘 모르시거나 쟤는 뭐야 하는 분들을 위해 아스트로가 한 발 더 다양합니다. 이름하여 아스트로의 댓글 드라마! 어플이든 아스트로에 대한 모든 댓글에 저희가 성심성의껏 답해드리도록 하겠습니다. 다만 댓글은 저희 슈퍼 컴퓨터가 분석을 해 실시간으로 전송하게 됩니다. Oh my gosh. It's just a person sitting under a box. Supercomputer. 멈췄어요. 작동이 This is so weird and dorky. I love it. 누가 안 되는데. 이게 뭐야? 그룹 이름이 뭐야? 아, 네. What's your group's name, really? Astro. 그런 말입니다. 아스트로를 알아가고 있는 사람입니다. 네. 다른 멤버들은 알겠는데 MJ 문빈 락스가 구분이 안 돼요. 일단은 가장 How do you not know him? Hey, oh, leave MJ alone. 락키. 키가 좀 큰 애가 문빈입니다. 야. 길거리를 걸을 때 아스트로 노래가 나오는 Oh my god. Why did Jinjin have to do everything by height? He's just like, hey, I'm not the shortest. 난 꼭꼭 숨어라. 나는 아스트로다. 이런 거를. 숨가쁜 내 거래. 야, 바빠한 나를 봐. 네, 이렇게. 네. 이런 자세가 돼 있어야 돼 항상. 아스트로가 생. 생각하는 아스트로 내 비주얼 1위는 대답하지 마세요. 먼저 조용해. 우리가 판단할 거야. 알겠습니다. 솔직히. 아, 솔직히. 솔직히 은. 나도 은우요. 네. 형 솔직히. 은우 갑자기 얼굴이 변해. 저는 진진. 거울을 보고 있어요. 저라고 어때요? 생각하고 싶어. 자세 보세요. 진진. 진짜 생각하고 싶을 뿐이라고. 알았어요, 알았어요. 네. 좋아요. 여동생에게 소개시켜주고 싶은 멤버는? 여동생이에요. 가족에게 네. 소개를. 그렇다면 좀 신중해야 되는데. 아, 이거 굉장히 애매한데. 무슨 소개시켜주고 싶은 나도. 아니, 왜냐면 나도. 너무 많은 것들을 알고 있기 때문에. 막장이구나. 다음 질문. 네. 자, 그러면 이번에 멤버별로 질문을 받아볼까요? 진진 형 거 먼저 있는데. 어이구, 진우 오빠, 우리 사촌 오빠랑 닮았어요. 나야. What the heck, Jinjin? 나야, 오빠야. 이거 잘생기셨나봐요. Oh my god, Jinjin needs to stop. 누가 아스트로의 리더인가요? 차은우가 리더인 줄 알았는데. 이야, 이거. Jinjin's gonna break somebody's face right now. 맞아요. 헷갈리셨어. 잘생긴 사람이 두 명이 있는데 이제 한 명이 리더일 거다 라고 생각을 했는데 내가 조금 더 어려 보여가지고 누가 리더인 줄 알았다. 감사합니다. 오케이. Jinjin is seriously gonna break somebody's face. 솔직하게 내 I'm older and I'm just as pretty. Jinjin. 이게 정말로 팩트 폭력이라고. 자, 그럼 다음으로 넘어갈게요. 평소에 정말 코를 자주 파나요? 너무 맞아. 시도 때도 없이 파. 아니, 봐봐, 나 봐봐, 지금 봐. 아, 왜? 안 보이잖아. 봐봐. MJ, why do you lean like went down to look under to make sure? 사방으로 퍼져 있어 뭔가. 디테일이야, 그 디테일. 제가 비염이 있어요. 콧물이 많아서 그게 이렇게
갔다 보면 좀 많이 생겨. 알았어, 알았어. 아, 좋아. 인정, 인정. 잠시만요. 왜 또 파요? 야! 진진! Oh my god, 진진! 네, MDM 개그맨. Oh my god. 진진. 첫 번째 질문 드리겠습니다. 형진면이에요? Oh, 네. I can't believe Jinjin. MJ가 막내라고 했는데 뭐 No! 네, 솔직히 제가 좀 귀엽고 MJ is the oldest. 저 애기가 제가 또 어렸을 때부터 탑재되었기 때문에 네. 감출 수가 없어요. 이게. 저는 자기 태어날 때부터 애교를 떨면서 나왔다 그래요. 언니 나왔을 때 명준이 나왔어! 이러고 나왔어요 저는. MJ! 댓글 질문 바로 갈게요. 네. 정말 막내 얘기만 주구장창 나옵니다. 6살 어린 사나와 정신 연령이 잘 맞나요? 어때요? 네, 네 잘 맞습니다. 잘 맞습니다. 정말 잘 맞는 걸로. 진짜 나이 얘기. 23살이에요. 네, 94년생. 와, 네, 야, 확실해요. 다음 누구예요? 다음은 은우 형입니다. 아, 은우 나왔다. 난 남자인데 저렇게 넘사벽 잘생긴 애 보면 신기해서 계속 쳐다보게 돼요. 솔직히 네. 저희도 은우 볼 때마다 놀래요. 맞아요. 진짜 아침에 일어날 때가 제일 네, 솔직히. 그, 예? 은, 그 은우 혹시 보고 싶으세요? 아니요. 아, 아니죠? 그러면 네. 다음에 보는 걸로. 네. 자, 은우 오빠 외모가 70점이면 나는 0점이네. 에이, 예. 아니죠. 진짜 한번 보고 싶으세요? 아니요. 아, 안 보고 싶으세요? 차은우 씨 나와주세요. 저희 마스크로 모시겠습니다. 아, 네. 진짜. Oh my gosh, they finally put on Unwoo. Hello, Unwoo. He's so beautiful and wonderful and lovely. And he was originally my bias, but MJ is too funny and he took it. 어디, 어디, 어디. 말도 할 줄 알아요. 말도 할 줄 알아요. 저는 있어요. 저는 있어요. And who is still a bias? MJ is just so lovely. Oh my gosh. 차은우라는 멤버가 매우 잘생겼던데 왜 검색해도 엽사가 안 나오죠? 너무 잘생겨서 그런가? 네, 그러면 하나 좋다면 하나 좋다면 카메라 보고 자 하나 둘 셋. Oh God. 하나 둘 셋. There you go, Anu. 야, 열연했어요, 열연. 우리는 다 기억하는 사람들이야. 아, 이거는 좀. Yeah, so messed up, I love Jinjin. 어지간히 알바 댓글 오지네. 네. 서강준. Not as funny as MJ. 잘생겼다는 언플만 하지 마라, 진짜. 서강준이 더 잘생겨. 야. 우리 오늘 잘생겼거든요. 맞습니다. 아니. 강준이 형도 잘생겼는데 밀리지 않아요. 내 자부심이에요, 오늘 은비팀에. 맞아요. 자, 이거 노코멘트로 네. 하고 은혜에게 박수. 고맙습니다. 감사합니다. 이제 퇴근하세요. 하나 딱지 때려가시고요. Yeah, yeah. 자, 다음은 누구죠, 사나씨? 비니 형 댓글을 한번 읽어볼게요. 동방신기 풍선 뮤비에 유노유노 닮은 아기였구나. 헐, 충격. 아, 비니가 아역을 했을 때 굉장히 귀여웠어요. 호랑이. 이제 동물장군을 입고 그 친구가 지금의 비니로 성장해서 뜻깊었던 네. 친구였죠. 내뱉었어. 자, 사나! 자, 라키 형 댓글. 이 아이는 지금 판타지자 소속의 보이그룹의 아스트로 멤버 라키로 활동 중입니다. 어, 라키를 사람들이 잘 못 알아보나 봐요. 아, 그러면 라키 형을 소개해줘야지. 라키 씨 나와주세요. 우리의 듬직한 바위. 라키. 의자 좀 빼주세요. 의자 좀 빼주세요. 아까부터 이거 거슬렸어요. 네. 네, 잘 나가시면 됩니다. 네, 감사합니다. 끝났죠 이제? 네. 고생하셨습니다. 사나가 있어요. 댓글이 있습니다. 진짜 어떤 댓글이 있을지 궁금해요 저는. 사나야 귀여운 거 네가 다 해. 예쁜 거 네가 다 해. 네가 다 해. 그냥 네가 다 해. 너가 제일 예뻐. 쓸 말이 없었어요. 아 이분 솔직히 이름이 다인가요? 아 너무 칭찬 글을 써주시니까 읽고도 좀 부끄럽네요. 네가 다 해. 그러니까 네가 다 해. 진영이 네가 다 해. 진영이 네가 다 해. 가만히 있을 거야. 네가 다 해. 아 형님이 읽어줘야죠. 네가 다 해. 아, 내 댓글이잖아. 네, 다음 거는 네. 사나에 대한 직접적인 질문인데요. 네. 귀여운 척 하는 게 본인이랑 어울린다고 생각하세요? 네. 귀여운 척 연습하세요? 아니요. 너무 오버해서 귀여운 척 하는 거 아니에요. 아. 왜요? 마상이에요. 마상이에요. 지금까지 다 좋은 말이었어요. 네가 다 해. 아, 네가 다 해. 네. 아, 이런 느낌이에요? 아까 네. 이런 느낌이었구나. 네. 저는 다 나이 얘기였어요. 오버해서 했다면 죄송합니다. 한 거 같아요? 안 한 거 같아요? 오버해서. 저는 안 한 거 같아요. 혹시 자기 신이 귀여운 걸 안다? 네.
오버했네. 오버했네. 오버한 거 여러분들 오버했습니다. 네. 죄송합니다. 마지막 질문까지 맞아. 막내가 생각하는 아스트로 인기 서열. 야 인기 서열. 꼴등은 정해져 있는데? 왜꼭 해봐라고 아니 아니. 너가 생각하는 인기. 자 1위. 문우 형. 자 2위. 빈이 형. 자 이렇게 해서 담화 시간을 끝내도록 하겠습니다. 네. 자 더 이상 하면 슬퍼. 꼴등만 말하면 안 돼? 꼴등? 아 꼴등만? 아 꼴등만 얘기해. 꼴등만 얘기해주세요. 여기 있어요. 여기 있어요. 네. 그러니까 이 질문의 대답에 대해서 지금 이 유리잔이 어떻게 되느냐. 빠지냐? 네. 마냐? 예. 마냐. 그냥 음료수를 마시냐? 네. 장난이고 저라고 생각합니다. 자, 잘하시네요. 네, 잘하시네요. Good job. They are so messed up. I freaking love them. Okay, if there are more of those, I have to check that out. Let me know. I watch random stuff with Astro. I don't watch everything because they put out a lot of stuff and some of it is really long, so I don't watch everything. So if there are specific things that you think I should check out, go ahead and let me know because, yeah, there are things that I have seen, but there are also a lot that I haven't because... But I love them. I love Astro so much. But if you guys like this video, please make sure that you like it. If you'd like to see more reactions from me, make sure that you subscribe. I'm out.